Hello everyone, welcome back to the series of Explain. Myself Dr. Karthik, faculty of Sairam Sampatirao team. So today we are going to discuss about the most important topic in the environment, that is called 75 endemic birds of India. So if you see this picture, so this is the publication released by the Geological Survey of India regarding the endemicity of the birds in India. Okay, so what do you mean by endemic? Endemic అంటే ఏంటమ్మా? సో ఎండమిక్ మీన్స్ దీస్ ఆర్ ద లోకలైజ్డ్ అంటే ఏంటమ్మా? సో ఇవి మన ఇండియాలోనే, మన ప్రాంతాల్లోనే ఉంటాయి, మరెక్కడా కూడా ఇవి కనిపించవు. అర్థమైందా? సో దీస్ స్పీషీస్ ఆర్ ఎస్పెషల్లీ లొకేటెడ్ ఇన్సైడ్ ద ఇండియా. ఓకే, వెదర్ ఇట్ విల్ బి ఎనీ పర్టికులర్ స్టేట్ ఆర్ రీజియన్ ఆర్ ప్లేస్, అట్లాంటి వాటిని మనం ఏమంటాము? ఎండమిక్ బర్డ్స్ అంటాము. ఓకే, సో వాట్ ఈస్ ద స్పెషాలిటీ ఆఫ్ దిస్ ఎండమిక్ బర్డ్స్ మీన్స్, సో దే విల్ బీ సీన్ ఇన్ ఓన్లీ ఇన్ ద పర్టికులర్ రీజన్. ఆ ప్రాంతంలో మాత్రమే అవి కనిపిస్తూ ఉంటాయి. వేరే ఏ ప్రాంతంలో కూడా మనకి ఈ యొక్క పక్షులు అనేవి ఎక్కడా కూడా, ప్రపంచంలో ఎక్కడా కూడా మనకి ఈ పక్షులు అనేది మనం చూడలేము. సో దట్ ఈస్ కాల్డ్ ద ఎండమిక్. అండ్ దిస్ జూలాజికల్ సర్వే ఆఫ్ ఇండియా ఆల్సో సెట్ దట్ వన్ మోర్ రివీలింగ్ ఫ్యాక్ట్ దట్ 5% ఆఫ్ బర్డ్స్ ఇన్ ఇండియా ఆర్ ఎండమిక్. ఓకే, సో దాదాపుగా ఎంత శాతం ఉన్నారో ఎండమిక్ బర్డ్స్ అనేవి? 5% బర్డ్స్ అనేవి మనకి ఇండియాలో ఎండమిక్గా ఉన్నాయి. దట్ మీన్స్ వీ కెనాట్ సీ ఇన్ ఎనీవేర్ ఎల్స్ ఇన్ ద వరల్డ్. ఓకే, దిస్ వాజ్ రిలీజ్డ్ యాజ్ ఏ జూలాజికల్ సర్వే ఆఫ్ ఇండియా. జూలాజికల్ సర్వే ఆఫ్ ఇండియా వాళ్ళు రిలీజ్ చేశారు ఆన్ ద 108th ఫౌండేషన్ డే. ఓకే, సో వాళ్ళ 108th ఫౌండేషన్ డే తరపున ఈ యొక్క జూలాజికల్ సర్వే ఆఫ్ ఇండియా వాళ్ళు, సో దే రిలీజ్డ్ ఏ పబ్లికేషన్ కాల్డ్ 75 ఎండమిక్ బర్డ్స్ ఆఫ్ ఇండియా అనేటువంటి పబ్లికేషన్ రిలీజ్ చేశారు. సో ఎవరెవరు రాశారమ్మా? సో దిస్ వాజ్ కాంట్రిబ్యూటెడ్ బై ద ధృతి బెనర్జీ, అమితావ్ మజుందార్ అండ్ అనిద్య నస్కర్. ఈ ముగ్గురు కూడా జూలాజికల్ సర్వే ఆఫ్ ఇండియా సంబంధించినటువంటి వాళ్ళు. సో వీళ్ళు ఏం చేశారు? దే కాంట్రిబ్యూటెడ్ దిస్ పబ్లికేషన్ దట్ ఈస్ కాల్డ్ 75 ఎండమిక్ బర్డ్స్ ఆఫ్ ఇండియా. సో ఎందుకు ఈ యొక్క 75 ఎండమిక్ బర్డ్స్ ఆఫ్ ఇండియా అనేటువంటి యొక్క ట్యాగ్ లైన్ మనం పెట్టామంటే, బికాస్ వీఆర్ సెలబ్రేటింగ్. ఓకే, సో వీ జస్ట్ సెలబ్రేటెడ్ ద 75 years ఆఫ్ ఇండిపెండెన్స్. సో మనకి ఇండిపెండెన్స్ వచ్చి 75 years అయింది కదమ్మా. సో దాన్ని మనం కమామరేట్ చేసుకుంటూ, సో దానికి ఒక పేరు అయితే పెట్టడం జరిగింది. సో దాన్ని ఏమంటాము? ఆజాదీ కా అమృత్ మహోత్సవ్ అంటాం. ఓకే, సో ఆజాదీ కా అమృత్ మహోత్సవ్ అనేటువంటి యొక్క సెలబ్రేషన్స్ అయితే మనం చేసుకున్నాము. ఓకే, అట్లాగే హర్ ఘర్ తిరంగా అనేటువంటి ఇంకా ఇంపార్టెంట్, అంటే ప్రతి ఇంటిలో కూడా మనకు ఒక జెండా అనేది ఎగరవేయాలనేటువంటి ఒక ఇంపార్టెంట్ డైరెక్టివ్ని అయితే గవర్నమెంట్ ఇవ్వడం జరిగింది. సో దట్ ఈస్ కాల్డ్ హర్ ఘర్ తిరంగా. అట్లాగే ఆజాదీ కా అమృత్ మహోత్సవ్ సంబంధించినటువంటి 75 స్మార్ట్ సిటీస్ని, ఓకే, సో 75 స్మార్ట్ సిటీస్ని కూడా సో మనం ప్రిపేర్ చేస్తున్నాము. ఓకే, సో దట్ వాజ్ అండర్ ద మినిస్ట్రీ ఆఫ్ అర్బన్ డెవలప్మెంట్. సో మినిస్ట్రీ ఆఫ్ అర్బన్ డెవలప్మెంట్ ద్వారా మనం 75 స్మార్ట్ సిటీస్ కూడా మనం ఆజాదీ కా అమృత్ మహోత్సవ్ ప్రోగ్రాంలోంచి మనం తయారు చేసి పెట్టుకున్నాము. ఓకే, అలాగే రీసెంట్గా సో ఒక స్కీమ్ అయితే రావడం జరిగిందో రిలేటెడ్ టు ద డెవలప్మెంట్ ఆఫ్ రైల్వే స్టేషన్స్. ఓకే, సో నరేంద్ర మోడీ హిమ్సెల్ఫ్ సెడ్ దట్ సో దే వాంటెడ్ టు decorate the railway stations. Okay, for that they selected 75 railway stations. Okay, so all the railway stations were especially decorated and they were developed by the scheme called Azadi Ka Amrit Mahotsav. Okay, so Azadi Ka Amrit Mahotsav ఉద్దేశించి ఈ యొక్క 75 రైల్వే స్టేషన్స్ కూడా మనం, ఓకే, సో మనం తయారు చేసుకుంటున్నాము. ఓకే, సో దాన్ని మనం ఏ పేరుతో పిలుస్తున్నామో? ఆజాదీ కా రైల్ గాడి. ఓకే, సో ఏమని పిలుస్తున్నాము? ఆజాదీకి రైల్ గాడి. ఓకే, సో టు కమామరేట్ ద 75 years ఆఫ్ ఇండిపెండెన్స్. ఓకే, ఇవన్నీ కూడా ఆజాదీ కా అమృత్ మహోత్సవ్లో పార్ట్ అండ్ పార్సల్గా మనకి ఈ యొక్క రైల్ గాడి స్కీమ్ కానీ, 75 స్మార్ట్ సిటీస్ కానీ, ఓకే, 75 ఎండమిక్ బర్డ్స్ ఆఫ్ ఇండియా, ఇవన్నీ కూడా సో ఆజాదీ కా అమృత్ మహోత్సవ్లో సంబంధించినటువంటి పార్ట్ అండ్ పార్సల్గా మనం చెప్పచ్చు. ఓకే, సో కమింగ్ టు ద టాపిక్ దట్ ఈస్ కాల్డ్ 75 ఎండమిక్ బర్డ్స్ ఆఫ్ ఇండియా. సో దీంట్లో మనకి ఇంపార్టెంట్, మనకి యూపీఎస్సీ పర్స్పెక్టివ్లో ఇది ఎందుకు ఇంపార్టెంట్ అంటే, బికాస్ యూపీఎస్సీ ఈజ్ ఫ్రీక్వెంట్లీ ఆస్కింగ్ ద క్వశ్చన్స్ రిగార్డింగ్ ద బర్డ్స్. ఓకే, సో బర్డ్స్ మీద మనకి క్వశ్చన్స్ అయితే తరచుగా ఒక 3-4 years నుంచి మనకి యూపీఎస్సీ పేపర్లో అపియర్ అవుతున్నాయమ్మా. ఓకే, సో అందుకని ఈ యొక్క టాపిక్ చాలా చాలా ఇంపార్టెంట్. అందులోనూ మనం వీఆర్ సెలబ్రేటింగ్ ద 75 years ఆఫ్ ఇండిపెండెన్స్. సో దాన్ని కమామరేట్ చేసుకుంటూ మనకి 75 ఎండమిక్ బర్డ్స్ ఆఫ్ ఇండియా అని వాళ్ళు డిస్కవర్ చేశారు. So that is a great achievement by the Geological Survey of India. So for this we have to support the Geological Survey of India
to come with a beautiful publication called 75 Endemic Birds of India. Okay, so what to study in this particular concept? Okay, so first context అనేది మనం తెలుసుకోవాలి. సో వీ షుడ్ నో అబౌట్ ద పబ్లికేషన్. ఓకే, సో అట్లాగే మేజర్ హైలైట్స్ మనం చూడాలి. అండ్ వాట్ ఆర్ ద సజెషన్స్ గివెన్ బై ద జూలాజికల్ సర్వే ఆఫ్ ఇండియా టు ప్రొటెక్ట్ ద నేటివ్ స్పీషీస్. ఓకే, ఎండమిక్ స్పీషీస్ అంటే ఏంటమ్మా, నేటివ్ స్పీషీస్ని మనం ఎలా ప్రొటెక్ట్ చేసుకోవాలి అని చూడాలి. ఫైనల్గా జూలాజికల్ సర్వే ఆఫ్ ఇండియా గురించి మనం ఒక బ్రీఫ్ ఐడియా అయితే మనం తెలుసుకుందాము. ఓకే, సో దట్ ఈస్ ఆల్ అబౌట్ ద టుడేస్ టాపిక్. సో ఇవన్నీ కూడా మనం కాంపరెన్సివ్గా కవర్ చేద్దాం. సో కమింగ్ టు ద కాంటెక్స్ట్లోకి మనం వెళ్ళినట్టయితే, సో దేర్ ఆర్ 75 ఎండమిక్ బర్డ్స్ ఇన్ ఇండియా అనేటువంటి ట్యాగ్ లైన్తో ఒక పబ్లికేషన్ అయితే రావడం జరిగిందమ్మా. సో దిస్ పబ్లికేషన్ వాజ్ రిలీజ్డ్ ఆన్ ద 108th ఫౌండేషన్ డే ఆఫ్ ద జూలాజికల్ సర్వే ఆఫ్ ఇండియా. డీటెయిల్స్లోకి వెళ్తే, సో దిస్ జూలాజికల్ సర్వే ఆఫ్ ఇండియా రివీల్స్ దట్ దేర్ ఆర్ ఆల్మోస్ట్ ఆల్ 5% ఆఫ్ ఇండియాస్ బర్డ్ స్పీషీస్ దేవర్ ద ఎండమిక్. సో 5% పక్షులు అనేవి కూడా మనకి లోకల్ నేటివ్ స్పీషీస్గా వాళ్ళు ఐడెంటిఫై చేశారు. ఓకే, అండ్ దే వర్ వెరీ వెరీ యూనిక్. ఓకే, దీస్ ఆర్ వెరీ వెరీ యూనిక్. దీస్ ఆర్ నేటివ్ స్పీషీస్ అండ్ యూ వోంట్ సీ ఎనీవేర్ ఎల్స్ ఇన్ ద వరల్డ్. ఓకే, సో సచ్ స్పీషీస్ ఆర్ కాల్డ్ యాజ్ ద ఎండమిక్ బర్డ్స్. ఓకేనా, సో దాదాపుగా ఎన్ని ఉన్నాయమ్మా, 1353 పక్షి జాతులు అయితే మనకి కనిపిస్తున్నాయి ఇండియాలో. సో అంటే దాదాపుగా మనకి ఇండియాలో ఎంత ఉన్నాయి, 78 బర్డ్ స్పీషీస్ అనేవి అవుట్ ఆఫ్ 1353, 78 bird species are especially found in the India. They were endemic to India. That means, so it is contributing about 5% of the total endemic birds. Okay, so let us go to the details of the publication. Okay, so what is the most important thing regarding the publication means, so focus should be given on the endemic birds that is present inside the country. Okay, so it is talking about the most important highlight points regarding the importance of endemic species in India. ఓకే, సో ఎండమిక్ స్పీషీస్ని ఎట్లా మనం ఇంపార్టెన్స్ ఇవ్వాలి అనేటువంటి ఒక మేజర్ ఫోకస్ అయితే ఎవ్రీ బర్డ్ గురించి ఒక ఇన్ డీటెయిల్డ్ అనాలిసిస్ అనేది వాళ్ళు చేశారు. ఓకే, ఇట్ ఈస్ కవరింగ్ ద ఎంటైర్ ఎటిమాలజీ, హిస్టారికల్ రెలవెన్స్, సబ్ స్పీషీస్, డిఫరెన్సెస్, డిస్టింగ్విషింగ్ ట్రైట్స్, హ్యాబిటాట్స్ ఏముంటాయి, బ్రీడింగ్ హ్యాబిట్స్ ఏమిటి, ఫుడ్ ప్రిఫరెన్స్ ఏమిటి, ఇవన్నీ కూడా ఇన్ డీటెయిల్డ్గా వాళ్ళు కవర్ చేయడం అయితే జరిగింది. సో ఎటిమాలజీ అంటే ఏంటమ్మా, ఎటిమాలజీ అంటే ఏంటి, ఆరిజిన్స్ అని అర్థం. అంటే ఎక్కడి నుంచి అయితే అవి ఆవిర్భవించాయో సో వాటిని మనం ఎటిమాలజీ అంటాము, రూట్. ఓకే, దట్ ఈస్ ద వేర్ ద బర్డ్స్ వేర్ ఆరిజినేటెడ్ యాక్చువల్లీ. ఓకే, అట్లాగే హిస్టారికల్ రెలవెన్సెస్, వీటికి ఏమైనా హిస్టరీ ఉందా, ఎక్కడి నుంచి ఇక్కడికి ఇవి వచ్చాయి, లేదా ఇండియాలోనే నేటివ్గా ఉంటున్నాయా, ఇట్లాంటివన్నీ చూస్తూ ఉంటారు. ఓకే, సో నెక్స్ట్ మనకి సబ్ స్పీషీస్. ఓకే, సో సబ్ స్పీషీస్ అంటే ఏంటమ్మా, సో యాక్చువల్లీ సపోజ్ వీ టేక్ ద టైగర్స్. ఓకే, సో టైగర్ పాపులేషన్ మనం తీసుకున్నట్టయితే, ఓకే, సో ఇన్ ద టైగర్ దెర్ ఆర్ 9 సబ్ స్పీషీస్. ఓకే, టైగర్స్లో మనకి 9 రకాలైనటువంటి సబ్ స్పీషీస్ అనేవి ఉన్నాయి. ఓకే, సో ఈ సబ్ స్పీషీస్ ఎందుకు ఏర్పడతాయంటే, సో వెన్ ద మేజర్ స్పీషీస్ వేర్ ఎయిదర్ ఫ్రాగ్మెంటెడ్ బై హ్యాబిటాట్ ఫ్రాగ్మెంటేషన్ వల్ల కానీ, లేదా జోగ్రఫికల్ ఐసోలేషన్ వల్ల. అంటే ఏంటమ్మా, సో ఒక ప్రాంతం రెండో ప్రాంతాలకి మధ్య ఒక బ్యారియర్ ఏర్పడినప్పుడు, ఒక అడ్డంగా ఏదైనా ఒక వాటర్ బాడీ కానీ, లేదా అంటే ఏమైనా 2 ల్యాండ్స్ బ్రేక్ అయినప్పుడు, సో ఒక ఐలాండ్ కాస్త 2 ఐలాండ్స్ కింద బ్రేక్ అయినప్పుడు. ఓకే, సో ఎట్లాంటి సిచ్యువేషన్స్ వల్ల ఏమవుతుంది, సో యొక్క లోకల్ కండిషన్స్ ద్వారా, లోకల్ క్లైమాటిక్ కండిషన్స్కి, లోకల్ ఫుడ్ వెరైటీస్కి సో అవి అలవాటు పడిపోయి ఏమవుతాయి, సో స్పీషీస్ అనేటువంటివి సబ్ స్పీషీస్ కింద తయారవుతాయి. ఇన్ కోర్స్ ఆఫ్ టైం ఈ సబ్ స్పీషీస్ కాస్త కొత్త రకమైనటువంటి స్పీషీస్ కింద కూడా మారేటువంటి అవకాశం ఉంది. ఓకే, సో కొత్త రకమైనటువంటి వెరైటీస్ అనేవి కూడా తయారవుతాయి. ఓకే, సో టైగర్స్ మనం తీసుకుంటే రాయల్ బెంగాల్ టైగర్ ఎక్కడుందమ్మా, మనకి బెంగాల్లో ఉంది. అట్లాగే వీ హ్యావ్ ద సైబీరియన్ టైగర్ ఉంటుంది. ఓకే, సో క్యాస్పియన్ టైగర్ ఉంది, సో ఇది ప్రస్తుతానికి ఎక్స్టెంట్ అయింది. అట్లాగే బాలీ టైగర్, జావన్ టైగర్, ఇవన్నీ కూడా వన్ ఆఫ్ ద ఎక్స్టెంట్ స్పీసీస్ ఆఫ్ టైగర్స్. ఓకే, అర్థమైందా, సో ఆల్ దీస్ ఆర్ సబ్ స్పీషీస్ అని చెప్తాం మనం. ఓకేనా, అట్లాగే మలయన్ టైగర్. సో ఇవన్నీ కూడా ఏంటమ్మా, టైగర్ అనేది ఏమైంది, సో జోగ్రఫికల్గా ఐసోలేట్ అవ్వడం వల్ల, సో డిఫరెంట్ ప్లేసెస్లో సెటిల్ అయిపోవడం వల్ల ఏమైంది, కొత్త రకమైనటువంటి స్పీషీస్ కింద మారడం జరిగిందనమాట. సో దాన్ని మనం ఏమంటాం, సబ్ స్పీషీస్ అంటాము. ఓకే, సో చూడడానికి అన్నీ సిమిలర్గా ఉంటాయి కానీ, బట్ దేర్ ఫుడ్ హ్యాబిటాట్స్ ఫర్ ద వాళ్ళకి ఫుడ్ హ్యాబిట్స్ కానీ, ప్లేస్ కానీ, ఈటింగ్ ఫుడ్ వెరైటీస్ కానీ, ఇవన్నీ కూడా సో దే విల్ బి వెరీ వెరీ డిఫరెంట్ ఫ్రమ్ వన్ యానిమల్ టు ద అదర్ యానిమల్. ఓకే,
సో దట్ ఈస్ కాల్డ్ ద సబ్ స్పీషీస్. ఓకే, సో అట్లాగే డిఫరెన్స్ అనేవి ఏర్పడతాయి. ఓకే, సో అట్లాగే డిస్టింగ్విషింగ్ ట్రైట్స్. ఓకే, సో ఒక స్పీషీస్ నుంచి ఇంకో స్పీషీస్ని ఎట్లా ఐడెంటిఫై చేయాలి అనేటువంటి ఒక ఇంపార్టెంట్ డీటెయిల్స్ని కూడా వాళ్ళు మెన్షన్ చేశారు. ఓకే, సో ఈ యొక్క హ్యాబిటాట్స్ ఎక్కడెక్కడ, ఈ యొక్క స్పీషీస్ హ్యాబిటాట్స్ అనేవి ఎక్కడ ఉంటాయి. ఓకే, సో వాటి యొక్క బ్రీడింగ్ గ్రౌండ్స్ ఏంటి, ఎటువంటి ఫుడ్ని ప్రిఫర్ చేస్తాయి, ఇదంతా కూడా మన యొక్క 75 ఎండమిక్ బర్డ్స్ ఆఫ్ పబ్లికేషన్లో క్లియర్గా మెన్షన్ చేశారు. ఓకే, అండ్ కమింగ్ టు ద 75 స్పీషీస్ ఆఫ్ దిస్ బర్డ్స్, సో బిలాంగ్ టు 11 ఆర్డర్స్. ఓకే, సో 11 ఆర్డర్స్ చెందినటువంటివి ఇవి. సో అట్లాగే 31 ఫ్యామిలీస్ అండ్ 55 జెనీరా. సో ఒకసారి మీకు క్లాసిఫికేషన్ ఒకసారి మీకు చెప్తానమ్మా, ఒకసారి చూడండి. సో ఇప్పుడు మీకు అర్థమైందా, 11 ఆర్డర్స్, 31 ఫ్యామిలీస్ అండ్ 55 జెనీరా. సో ఫస్ట్ ఆఫ్ ఆల్ లెట్ us స్టడీ అబౌట్ ద లిటిల్ బేసిక్స్ రిగార్డింగ్ ద టాక్సానమీ. ఓకే, సో టాక్సానమీ అంటే ఏంటమ్మా, టాక్సానమీ ఈజ్ నథింగ్ బట్ ఇట్ ఈస్ ద స్టడీ ఆఫ్ స్పీషీస్, హౌ టు ఐడెంటిఫై దమ్. ఓకే, సో ఇట్ ఈస్ నథింగ్ బట్ ఇట్ ఈస్ ఎ స్టడీ ఆఫ్ ఐడెంటిఫికేషన్. ఓకే, నామన్క్లేచర్ అంటే నేమింగ్ అనమాట. ఓకే, సో స్టడీ ఆఫ్ ఐడెంటిఫైయింగ్ దెమ్, నామన్క్లేచర్ దట్ మీన్స్ నేమింగ్ దెమ్, అండ్ ఆల్సో క్లాసిఫై దెమ్. ఓకే, సో వాటిని ఒక క్లియర్ కట్ క్లాసిఫికేషన్లో పెడితే సో అట్లాంటి స్టడీని ఏమంటాం, టాక్సానమీ అంటాం. సో టాక్సిస్ మీన్స్ అరేంజ్మెంట్ అని అర్థం అమ్మ. ఓకే, సో దట్ మీన్స్ వీఆర్ అరేంజింగ్ ద బర్డ్స్ and we are identifying the birds, we are arranging the birds and we are giving the name to the particular birds and we are classify them in a proper order. So this kind of study is called taxonomy. ఓకేనా, అర్థమైందా? సో మనకి టాక్సానమీలో యానిమల్ క్లాసిఫికేషన్. ఓకే, సో వీ వాంట్ టు అరేంజ్ దిస్ యానిమల్స్ ఇంటూ ఏ ప్రాపర్ క్లాసిఫికేషన్. ఓకే, సో యానిమల్స్లో మనకి బర్డ్స్ కూడా వస్తాయి కదమ్మా. సో కమింగ్ టు ద టాక్సానమీ, సో వీ షుడ్ స్టార్ట్ విత్ ద డొమైన్. ఓకే, సో డొమైన్, దేవర్ యానిమల్స్ ఆ ప్లాంట్స్ అనేటువంటి మేజర్ డొమైన్ మనకు ఉంటుంది. ఓకే, సో ఆఫ్టర్ దట్ డొమైన్, సో దేర్ ఇస్ ఎ క్లాసిఫికేషన్ కాల్డ్ కింగ్డమ్. సో డొమైన్ తర్వాత ఏమంటాము, కింగ్డమ్ అంటాము. ఓకే, సో కింగ్డమ్స్ ఎస్పెషల్లీ సబ్ డివైడ్ ఇంటూ ఫైలం. ఓకే, మనకి కింగ్డమ్స్ అనేవి 2 ఉన్నాయి, ప్లాంట్ కింగ్డమ్ ఉంది, అట్లాగే యానిమల్ కింగ్డమ్ ఉంది. సో ఫైలమ్స్ అనేవి మనకి యానిమలియా అంటే యానిమల్స్లో మనకి 9 ఫైలాస్ ఉన్నాయి. Okay, again these phyla were subdivided into classes. Okay, so classes తీసుకుంటే example we can take the example mammals are one of the class. Okay, so mammals, birds అనేవి classes అనమాట. Okay, so ఈ classes were again subdivided into orders. Okay, so orders were again divided into family and family were again divided into genus and genus were divided into species and species can also be divided into subspecies. Okay, so this is the taxonomy that everyone has to remember. Okay, so according to this taxonomy, so they are identifying the birds, they are naming the birds and also they are classifying the birds in a proper arrangement. Okay, so ఒక ప్రాపర్ అరేంజ్మెంట్ ద్వారా వీటిలన్నింటినీ ఐడెంటిఫై చేయడం కానీ, ఒక నేమింగ్ ఇవ్వడం కానీ, క్లాసిఫై చేయడం కానీ ఎవరు చేస్తున్నారమ్మా, జూలాజికల్ సర్వే ఆఫ్ ఇండియా వాళ్ళు చేస్తున్నారు. ఓకేనా, క్లియర్? సో ఒకసారి మీరు గమనించండి, ఇక్కడ మనకి ఆర్డర్ అనేది కనిపిస్తుంది కదా. సో హియర్ ఆర్డర్ తర్వాత ఏమొచ్చింది, ఫ్యామిలీ తర్వాత ఏమొచ్చింది, జీనస్ ఆర్ జెనీరా. ఓకే, సో ఇక్కడ మనకి ఆర్డర్స్ నుంచి ఫ్యామిలీస్ వస్తాయి. ఓకే, సో ఆర్డర్స్ వేర్ డివైడ్ ఇంటూ ఫ్యామిలీస్ వేర్ అగైన్ డివైడ్ ఇంటూ జీనస్ అండ్ జీనస్ వేర్ అగైన్ డివైడ్ ఇంటూ స్పీషీస్. ఓకే, సో దిస్ ఈస్ ద వే ద జూలాజికల్ సర్వే ఆఫ్ ఇండియా ఈజ్ అరేంజింగ్ ద బర్డ్స్ ఇన్ ఏ ప్రాపర్ ఆర్డర్. ఓకే, so coming to the major highlights of this particular publication. Okay, India is having 1353 bird species. Okay, and having 12.4% of the global biodiversity. Okay, సో ప్రపంచంలో ఉన్నటువంటి పక్షులతో తీసుకున్నట్టయితే వీ హ్యావ్ ఆల్మోస్ట్ ఆల్ 12% ఆఫ్ బయోడైవర్సిటీ రిగార్డింగ్ ద బర్డ్ పాపులేషన్. సో చాలా ఎక్కువ బర్డ్ పాపులేషన్ యొక్క బయోడైవర్సిటీ అనేది ఇండియాలో ఉంది. ఓకే, సో ఇండియా ఇస్ ద వన్ ఆఫ్ ద హాట్ స్పాట్ ఆఫ్ ద బర్డ్స్ బయోడైవర్సిటీ. అదేవిధంగా 78 స్పీషీస్. ఓకే, సో దాదాపుగా 5% ఆఫ్ ఇండియాస్ బర్డ్స్ ఆర్ బిలాంగ్ టు ఎండమిక్. ఓకే, సో ఎండమిక్ అంటే ఏంటమ్మా, సో ఇవి ఇండియాలో మాత్రమే కనిపిస్తాయి. దాదాపు 5% ఆఫ్ బర్డ్స్ ఇన్ ఇండియా వేర్ completely endemic, they were not found anywhere else in the world. Okay, so that is the second important highlight point they mentioned. And 3 species not recorded in the decades. So one is Manipur bash quail, Himalayan quail and Jordan courser. Okay, so ఇది ఆంధ్రప్రదేశ్లో మనకు కనిపిస్తుందమ్మా. దిస్ ఈస్ ద వన్ ఆఫ్ ద రేరెస్ట్ బర్డ్. అండ్
This is under the critically endangered category that is called జర్డన్ కోర్సర్. ఓకే, ఇది ఆంధ్రప్రదేశ్లో ఉన్నటువంటి ఒక శాంక్చురీ ఉంది. సో దాని పేరే లంకల మల్లేశ్వర శాంక్చురీలో మాత్రమే కనిపించేది. బట్ రైట్ నౌ దీని సైటింగ్ కూడా కొన్ని డెకేడ్స్గా ఏమవుతుంది, సో జర్డన్ కోర్సర్ని మనం చూడనే లేదు. ఓకే, సో ద 3 స్పీషీస్ విచ్ ఆర్ నాట్ రికార్డ్ ఇన్ ద డెకేడ్స్ ఆర్ మణిపూర్ బ్యాష్ క్వైల్, హిమాలయన్ క్వైల్ అండ్ జర్డన్ కోర్సర్. సో ఇక్కడ మనకు కనిపిస్తున్నాయి కదమ్మా. సో దిస్ ఈజ్ ద మణిపూర్ క్వైల్. This is the Manipur quail. So it was in the critically endangered category, and most of the ornithologists, okay, ornithology ante entama. So ornithology means study of birds is called as ornithology. Okay, so who are studying the ornithology, they were called as ornithologists antamu. Understand? So they were the bird watchers. We have a very very famous ornithologist. Okay, so that he was the Indian ornithologist and naturalist. We also called him as the బర్డ్ మ్యాన్ ఆఫ్ ఇండియా అని పిలుస్తామమ్మా. సో హిస్ నేమ్ ఈస్ సలీం అలీ. సో ఈయన మనని బర్డ్ మ్యాన్ ఆఫ్ ఇండియాగా మనం పిలుచుకుంటాము. ఓకే, హిస్ నేమ్ ఈస్ సలీం అలీ. ఓకే, సో సలీం అలీ అనేటువంటి యొక్క విశిష్టమైన వ్యక్తి. హీ వాజ్ ఏ ఆర్నిథాలజిస్ట్ అండ్ న్యాచురలిస్ట్. హీ యూస్ టు బి కాల్డ్ యాజ్ ద బర్డ్ మ్యాన్ ఆఫ్ ఇండియా. ఓకే, సో అక్కడే మనకి ఇక్కడ సెకండ్ పిక్చర్ చూసినట్లయితే దిస్ ఈస్ ద హిమాలయన్ క్వైల్. సో ఇది కూడా ఐయుసిఎన్ క్లాసిఫికేషన్ ప్రకారం క్రిటికల్లీ ఎండేంజర్డ్ కేటగిరీలో ఉంది. సో మోస్ట్ ఆఫ్ ద బర్డ్ వాచర్స్ దే వర్ సేయింగ్ దే వర్ ద ఎక్స్టింక్ట్ రైట్ నౌ. ఓకే, బికాస్ వీఆర్ నాట్ సైటింగ్ దెమ్ సిన్స్ సో మెనీ ఇయర్స్ ఆఫ్ టైమ్. సో వీ థాట్ దట్ దే వర్ ఎక్స్టింక్ట్. ద సేమ్ వే దిస్ ఈస్ ద థర్డ్ వన్ దట్ ఈస్ ఇన్ ద జర్డన్ కోర్సర్. ఓకే, విచ్ ఇస్ ఆల్సో కమ్స్ అండర్ ద క్రిటికల్లీ ఎండేంజర్డ్ కేటగిరీ, మోస్ట్లీ సీన్ ఇన్ ద ఆంధ్రప్రదేశ్. సో ఆంధ్రప్రదేశ్లో మాత్రమే ఈ బర్డ్ కనిపిస్తుందమ్మా. But right now since 2 and 3 decades, so they were not able to see these birds, because these birds are nocturnal in nature. So it is very very difficult to sight them. చూడడానికి చాలా కష్టం అనిపిస్తుంది అనమాట, బికాస్ దే వోంట్ సైట్ ఇట్ వెరీ ఈజీలీ. దీస్ ఆర్ నాక్టర్నల్ బర్డ్స్, నైట్ మాత్రమే యాక్టివ్గా ఉంటాయి. ఓకే, సో దాట్స్ వై దేర్ సైటింగ్స్ ఆర్ వెరీ వెరీ హార్డ్ టు ఫైండ్. సో ఓన్లీ మనకి ఈ సైటింగ్స్ ఎక్కడ కనిపించాయంటే లంకల మల్లేశ్వర బర్డ్ శాంక్చురీ ఇన్ ఆంధ్రప్రదేశ్. ఓకే, సో ఆంధ్రప్రదేశ్లో ఉన్నటువంటి లంకల మల్లేశ్వర బర్డ్ శాంక్చురీలో మాత్రమే ఈ యొక్క జర్డన్ కోర్సర్ని మాత్రం చూడగలిగాం. ఓకే, సో కమింగ్ టు ద రీజియన్ వైజ్ ఎండమిక్ స్పీషీస్. సో వెస్టర్న్ ఘాట్స్ ఈజ్ హ్యావింగ్ ఆల్మోస్ట్ ఆల్ 28 ఎండమిక్ బర్డ్స్. ఓకే, సో మోస్ట్లీ దే వర్ నేమ్డ్ యాజ్ మలబార్ గ్రే హార్న్బిల్, మలబార్ పారాకీట్, అషాంబు లాఫింగ్ థ్రష్, వైట్ బెల్లీడ్ షోలాకి. ఓకే, సో వీటి యొక్క ఐయుసిఎన్ క్లాసిఫికేషన్స్ అనేవి చాలా ఇంపార్టెంట్ అమ్మా. సో ఒక్కసారి వీటిని ఒకసారి చూద్దాం. సో ఇక మలబార్ గ్రే హార్న్బిల్ అనేది మనకి వల్నరబుల్ కేటగిరీలో ఉంది. ఓకే, అకార్డింగ్ టు ద ఐయుసిఎన్ క్లాసిఫికేషన్. అట్లాగే మలబార్ పారాకీట్ వచ్చేసి దిస్ ఇస్ ద లీస్ట్ కన్సర్న్. ఓకే, సో ఐయుసిఎన్లో లీస్ట్ కన్సర్న్ కేటగిరీలో మనకు ఉంది. సో మనం ఒకసారి ఐయుసిఎన్ క్లాసిఫికేషన్ తీసుకుంటే, ఓకే, సపోజ్ వెన్ యూఆర్ టేకింగ్ ద ఐయుసిఎన్ క్లాసిఫికేషన్, సో ఇట్ వాస్ డివైడ్ ఇంటూ ఎక్స్టింక్ట్. దట్ మీన్స్ ఎక్స్టింక్ట్ అంటే ఏంటమ్మా, కంప్లీట్గా ఎక్స్టింక్ట్ అయిన వాటిని ఏమంటాం మనం, ఎక్స్టింక్ట్ స్పీసీస్ అంటాము. సో అట్లా కాకుండా ఎక్స్టింక్ట్ ఇన్ ద వైల్డ్ అనేటువంటివి ఉంటుంది. సో దట్ ఈస్ మీన్స్, సో దీస్ స్పీసీస్ ఆర్ ఎస్పెషల్లీ ఎక్స్టింక్ట్ ఇన్ ద వైల్డ్ ఏరియాస్. దట్ మీన్స్ సో వైల్డ్లో మాత్రమే, అడవిలో మాత్రమే ఎక్స్టెంట్ అయ్యాయి, బట్ దే వర్ కన్జర్వ్డ్ ఇన్ ద జూస్. సో దీని తర్వాత మనకి క్రిటికల్లీ ఎండేంజర్డ్ అంటాం. అంటే ఏంటి, ఇవి దాదాపుగా ఎక్స్టింక్షన్కి దగ్గరలో ఉన్నటువంటి సో మోస్ట్ ఇంపార్టెంట్ స్పీషీస్ కింద చెప్తాము. సో దీన్ని కన్జర్వ్ చేసేటువంటి బాధ్యత మనందరి మీద ఉంది. సో దట్ ఈస్ కాల్డ్ ద క్రిటికల్లీ ఎండేంజర్డ్. అంటే చాలా తక్కువ స్పీషీస్ అనేవి ఉన్నాయి బతికి. సో ఇవి కూడా చనిపోతే ఏమవుతాయి, ఇవి ఎక్స్టెండ్ ఇన్ ద కేటగిరీలోకి వెళ్ళిపోతాయి. అర్థమైందా? సో క్రిటికల్లీ ఎండేంజర్ తర్వాత మనకి ఎండేంజర్డ్ కేటగిరీ ఉంది. సో ఎండేంజర్డ్ తర్వాత మనకి వల్నరబుల్. ఈ మూడింటిని కలిపేమంటామా, థ్రెటన్డ్ కేటగిరీస్ అంటాము. అంటే ఏంటి, సో వీటికి ఎక్కువగా థ్రెట్స్ ఉన్నాయి, దే వర్ గోయింగ్ ఇన్ టు ద ఎక్స్టింక్షన్. త్వరగా మనం జాగ్రత్తలు తీసుకోకపోతే ఈ క్రిటికల్లీ ఎండేంజర్డ్ అండ్ వల్నరబుల్ కేటగిరీస్ అనేవి ఏమవుతాయి, థ్రెటన్డ్ కేటగిరీలోకి వెళ్ళిపోతాయి అనేటువంటిది సో మనం ఐయుసిఎన్ క్లాసిఫికేషన్ చెప్తుందనమాట. ఓకే, సో అట్లాగే దీని తర్వాత నియర్లీ థ్రెటన్డ్, లీస్ట్ కన్సర్న్. ఓకే, సో ఇట్లాంటివన్నీ ఉన్నాయి. సో నియర్లీ థ్రెటన్డ్, లీస్ట్ కన్సర్న్ అంటే సో వీటికి ఎక్కువగా రిస్క్ లేదు. ఓకే, దే ఆర్ సేఫ్ అని అర్థం అనమాట. క్లియర్? అట్లాగే అషాంబు లాఫింగ్ థ్రష్. ఓకే, సో ఇది కూడా ఎస్పెషల్లీ ఇన్ ద మలబార్ ఏరియా. ఓకే, సో దిస్ IUCN classification is vulnerable.
ఓకే. సో ఐయుసిఏ క్లాసిఫికేషన్ చాలా ఇంపార్టెంట్ అమ్మా. సో దిస్ ఈజ్ ఇన్ ద వల్నరబుల్ కేటగిరీ. ఓకే. సో అట్లాగే వైట్ బెలీడ్ షోలాకి. ఓకే. సో దిస్ ఈజ్ ఆల్సో ఏ ఎండేంజర్డ్ కేటగిరీ. సో దీన్ని మనం ఎండేంజర్డ్ కేటగిరీలో మనం చెప్తాము. ఓకే. సో దిస్ ఈజ్ మోస్ట్లీ సీన్ ఇన్ ద వెస్టర్న్ ఘాట్ ఏరియాస్. ఓకే. సో షోలా ఫారెస్ట్లో మనకి ఎక్కువగా ఈ యొక్క వైట్ బెలీడ్ షోలాకి అనేది కనిపిస్తూ ఉంటుంది. ఓకే. సో దిస్ ఈస్ ద ఎండమిక్ స్పీషీస్ దట్ ఆర్ ఇన్ ద వెస్టర్న్ ఘాట్స్. ఓకే. సో దీస్ ఆర్ ద మోస్ట్ పాపులర్ ఎండమిక్ బర్డ్స్. సో అట్లాగే మనం అండమాన్ అండ్ నికోబార్ ఐలాండ్స్ తీసుకుంటే అండమాన్ అండ్ నికోబార్ ఐలాండ్స్లో దాదాపుగా మనకి 25 ఎండమిక్ బర్డ్ స్పీషీస్ మనకు కనిపిస్తాయి. ఓకే. సో వాటిలో అండమాన్ మెగాపోడ్ అనేది సో ఇట్ ఈస్ క్రిటికల్లీ ఎండేంజర్డ్ బర్డ్. సో దాని తర్వాత మనకి నికోబార్ సర్పెంట్ ఈగల్ అనేది దిస్ ఈజ్ ద నియర్లీ థ్రెటన్డ్ కేటగిరీ. నెక్స్ట్ అండమాన్ క్రేక్ వచ్చేసి మనకి లీస్ట్ కన్సర్న్ కింద చెప్తాము. అట్లాగే అండమాన్ బ్యార్న్ ఔల్ అనేది సో ఇది కూడా లీస్ట్ కన్సర్న్ చెందినటువంటి బర్డ్ స్పీషీ. ఓకే. సో ఇవి కాకుండా ఈస్టర్న్ హిమాలయాస్లో మనకి 4 ఎండమిక్ బర్డ్ స్పీస్ ఉన్నాయి. అట్లాగే సదరన్ డెక్కన్ ప్లాటీలో ఒక ఎండమిక్ బర్డ్ స్పీస్ ఉంది. అట్లాగే సెంట్రల్ ఇండియన్ ఫారెస్ట్లో మనకి ఒక ఎండమిక్ బర్డ్ స్పీస్ అయితే మనకి కనిపిస్తూ ఉన్నాయి. ఓకే. సో దీస్ ఆర్ ద ఇంపార్టెంట్ బర్డ్ స్పీషీస్ దట్ ఆర్ వాచ్డ్ బై దిస్ జూలాజికల్ సర్వే ఆఫ్ ఇండియా అండ్ దే వర్ పబ్లిష్డ్ ఇన్ ద 75 ఎండమిక్ బర్డ్స్ ఆఫ్ ఇండియా. ఓకే. సో ఈ పబ్లికేషన్లో ఉన్నటువంటి బర్డ్స్ ఇవేనమ్మా. ఓకే. సో మనం ఇక్కడ గుర్తుపెట్టుకోవాల్సినటువంటి ఇంపార్టెంట్ పాయింట్స్ ఏంటంటే ఐయుసిఎన్ క్లాసిఫికేషన్ ఒక బర్డ్స్ని వెరీ వెరీ ఇంపార్టెంట్. సో బర్డ్ యొక్క ఐయుసిఎన్ క్లాసిఫికేషన్ చాలా ఇంపార్టెంట్. అట్లాగే బర్డ్స్ యొక్క హ్యాబిటాట్ ఎక్కడ ఉంటున్నాయి ఈ బర్డ్స్ అనేవి కూడా మనకి చాలా చాలా ఇంపార్టెంట్. ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో యూపీఎస్సీ ఎక్కువగా అడిగేటువంటి ఫస్ట్ది ఐయుసిఏ క్లాసిఫికేషన్ మీద అడుగుతుంది. అట్లాగే హ్యాబిటాట్స్ మీద అడుగుతుంది. ఓకే. సో అట్లాగే థ్రెడ్స్ కూడా మీకు అడిగేటువంటి అవకాశం లేకపోలేదు. ఓకే. సో బర్డ్ క్లాసిఫికేషన్ అట్లాగే హ్యాబిటాట్స్ థ్రెడ్స్ ఈ 3 పాయింట్స్ కూడా మీరు చూసుకోండి. ఓకే. సో వాట్ ఆర్ ద ప్రొటెక్షన్ స్టాటస్ టు ద ఎండమిక్ స్పీషీస్. ఓకే. సో 25 ఎండమిక్ స్పీషీస్ ఆర్ థ్రెటన్డ్ బై ద ఐయుసిఎన్. సో ఇందులో ఉన్నటువంటి అవుట్ ఆఫ్ 75 ఎండమిక్ స్పీషీస్లో 25 ఎండమిక్ స్పీషీస్ వేర్ దేవర్ అండర్ ద థ్రెటన్డ్ కేటగిరీ. థ్రెటన్డ్ కేటగిరీ అంటే ఏంటమ్మా? సో దేవర్ ఇన్ ద ఎయిదర్ క్రిటికల్లీ ఎండేంజర్డ్ అండ్ వల్నరబుల్ ఈ 3లో ఉన్నటువంటి బర్డ్స్ని మనం ఏమంటాం థ్రెటన్డ్ కేటగిరీ అని అంటాము. ఓకే. సో థ్రెటన్డ్ కేటగిరీలో మనకి ఏమున్నాయి 3 క్రిటికల్లీ ఎండేంజర్డ్ కేటగిరీస్ ఉన్నాయి. సో ఫస్ట్ వన్ ఈజ్ బుగాన్ లియోచిచ్లా, హిమాలయన్ క్వైల్, జర్డన్ కోర్సర్ ఈ 3 కూడా మనకి క్రిటికల్లీ ఎండేంజర్డ్ కేటగిరీలు ఉన్నాయి. అట్లాగే 5 బర్డ్స్ విల్ బీ ఇన్ ద ఎండేంజర్డ్ కేటగిరీ. సో 5 బర్డ్స్ అనేవి ఎండేంజర్డ్ కేటగిరీలో ఉన్నాయి. ఆ తర్వాత మనకి 17 బర్డ్స్ అనేవి వల్నరబుల్ కేటగిరీలు ఉన్నాయి. ఓకే. సో ఇవన్నీ కూడా మనం థ్రెటన్డ్ కేటగిరీ అంటాము. సో అట్లాగే నియర్లీ థ్రెటన్డ్ అనేటువంటి ఇంకొక కేటగిరీ ఉంది. సో దాంట్లో మనకి ఆల్మోస్ట్ 11 స్పీషీస్ అనేవి కూడా నియర్లీ థ్రెటన్డ్ కేటగిరీలో ఉన్నాయి. ఓకే. సో దట్ ఈస్ ద ప్రొటెక్షన్ స్టేటస్ ఆఫ్ దిస్ ఆల్ ఎండమిక్ స్పీషీస్. ఓకే. సో మోస్ట్ ఇంపార్టెంట్ ఏంటంటే ఈ 3 మీరు గుర్తుపెట్టుకోండి బికాస్ దీస్ ఆర్ క్రిటికల్లీ ఎండేంజర్డ్, దీస్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్ ఫర్ టు కన్జర్వ్ దెమ్. సో కన్జర్వేషన్ స్టేటస్లో ఇవి ముందుగా కన్జర్వ్ చేయాల్సినటువంటి బర్డ్ స్పీస్ అమ్మా. సో బుగన్ లియోచిచ్లా, హిమాలయన్ క్వెల్ అండ్ జర్డన్ కోర్సర్ ఈ 3 గురించి ఇన్ డీటెయిల్డ్గా హ్యాబిటాట్ ఏంటి, ఓకే, సో ఏ ప్లేస్లో ఉంటాయి, ఏ స్టేట్స్లో ఉంటాయి, లొకేషన్ ఇంపార్టెంట్, అట్లాగే థ్రెట్స్ ఏంటి అనేది, అట్లాగే ఐయుసిఎన్ క్లాసిఫికేషన్ ఇవన్నీ కూడా క్రిటికల్ ఎండేంజర్ కదా. సో సిఆర్ కేటగిరీకి సంబంధించినటువంటి ఈ యొక్క బర్డ్స్ని ఖచ్చితంగా మీరు చూసుకోవాల్సినటువంటి అవసరం ఉంది. ఓకే. సో కమింగ్ టు ద సజెషన్స్లోకి వెళ్తే సో ఇట్ ఈస్ ప్రొవైడ్ ఇన్ఫర్మేషన్ ఆన్ ద ఎండమిక్ బర్డ్స్ కన్జర్వేషన్ ఎఫర్ట్స్. ఓకే. ప్రమోట్ అవేర్నెస్ దట్ మీన్స్ మేక్ ఇన్ఫో యాక్సెసిబుల్ టు ఆల్ ద పీపుల్. దట్ మీన్స్ ఇన్ఫర్మేషన్ అందరికీ ఇస్తే ఏం చేస్తారమ్మా? సో కన్జర్వేషన్ అనేది పెరుగుతుంది. ఓకే. సో దే విల్ బీ అవేర్ ఆఫ్ ద బర్డ్స్ సో దట్ దిస్ బర్డ్ ఈస్ ఇన్ ద థ్రెటన్డ్ కేటగిరీ. సో వీ నీడ్ టు ప్రొటెక్ట్ ద బర్డ్. ఓకే. అట్లాగే ఎంఫసైజ్ కన్జర్వేషన్ దట్ మీన్స్ వీ హ్యావ్ టు హైలైట్ ద స్పీషీస్ ఇన్ ద రిస్ట్రిక్టెడ్ ఏరియాస్. ఓకే. సో ఏదైతే రిస్ట్రిక్టెడ్ ఏరియాస్ ఉన్నాయో సో వాటిని మనం ఖచ్చితంగా రిస్ట్రిక్ట్ చేయాల్సినటువంటి అవసరం ఉంది బికాస్ దీస్ బర్డ్ సైటింగ్స్ ఆర్ ఎస్పెషలీ సీయింగ్ ఇన్ దట్ ప్లేస్. సో ఆ ఏరియాని మనం కన్జర్వేషన్ ఏరియా కింద మనం మార్చాల్సిన అవసరం ఉంది. సపోజ్ మనకి సడన్గా జర్డన్ కోర్సర్ కనిపించింది అనుకోండి అమ్మా మీ ప్రాంతంలో, సో మీరు వెంటనే మీకు రిపోర్ట్ చేస్తే సో ఏం చేస్తారు? సో ఆ ఏరియాని సో బర్డ్ ఏరియా కింద అంటే కనీసం ఒక 10 to 15 టైమ్స్ ఆ ప్రాంతానికి జర్డన్ కోర్సర్ ఫ్రీక్వెంట్గా వస్తుంది అనుకోండి. సో దెన్ దే విల్ డిక్లేర్ యాజ్ దట్ ఏరియా ఈజ్ ఏ కన్జర్వేషన్ ఏరియా. సో అట్లాంటి ఏరియాస్ని కన్జర్వేషన్ ఏరియాస్ కింద మారుస్తారు.
బికాస్ దిస్ బర్డ్ ఈజ్ వెరీ వెరీ రేర్. మనకు అసలు దాదాపుగా 30 ఏళ్ళుగా మనకి ఈ బర్డ్ అనేది కనిపించట్లేదు. అట్లాంటి బర్డ్ని మీరు కనిపించింది అనుకోండి, ఏమవుతుంది? సో దే విల్ బీ ఐడెంటిఫై ఇట్ అండ్ దే విల్ సీ హౌ మెనీ టైమ్స్ ఇట్ ఈస్ కమింగ్. ఒక దాని మీద నిఘా అయితే పెడతారు కదా. ఖచ్చితంగా అలా పెట్టినప్పుడు ఏమవుతుంది? ఖచ్చితంగా ఫ్రీక్వెంట్గా బర్డ్ అదే ప్లేస్కి వస్తుంది అనుకోండి, ఆ ప్రాంతాన్ని కన్జర్వేషన్ ఏరియా కింద మార్చొచ్చు. ఓకే, సో అట్లాగే వీ నీడ్ టు ప్రిజర్వ్ ద హ్యాబిటాట్స్. ఓకే, హ్యాబిటాట్స్ మనం ప్రిజర్వ్ చేసుకోవాలి. సో దెర్ ఈస్ ఎ వెరీ వెరీ అర్జెంట్ నీడ్ టు కన్జర్వ్ దిస్ ఎండమిక్ స్పీషీస్ హ్యాబిటాట్స్. ఓకే, సో 78 స్పీషీస్ అనేవి ఇండియాలో ఉన్నాయి కదా ఎండమిక్గా టోటల్గా. సో ఆల్ దిస్ ఎండమిక్ స్పీషీస్ వేర్ ఎస్పెషల్లీ గివెన్ ఇంపార్టెన్స్. సో వీ నీడ్ టు కన్జర్వ్ దేర్ హ్యాబిటాట్స్ యాజ్ సూన్ యాజ్ పాసిబుల్ ఫర్ గివెన్ అట్మోస్ట్ ప్రొటెక్షన్. ఓకే, ఇట్ ఈస్ ద అర్జెంట్ బేసిస్, ఎమర్జెన్సీ బేసిస్ మీద ఈ నిర్ణయాలన్నీ తీసుకోవాల్సినటువంటి అవసరం ఉంది. దీస్ ఆర్ ద సజెషన్స్ గివెన్ బై ద జూలాజికల్ సర్వే ఆఫ్ ఇండియా టు ద గవర్నమెంట్ ఆఫ్ ఇండియా. గవర్నమెంట్ ఆఫ్ ఇండియాకి ఈ యొక్క సజెషన్స్ అయితే ఇవ్వడం అయితే జరిగింది. ఓకే, సో కమింగ్ టు ద జూలాజికల్ సర్వే ఆఫ్ ఇండియా. వాట్ ఈస్ దిస్ జూలాజికల్ సర్వే ఆఫ్ ఇండియా? సో ఈ జూలాజికల్ సర్వే ఆఫ్ ఇండియాని బ్రిటిష్ టైంలోనే మనకు ఎస్టాబ్లిష్ చేశారమ్మా. సో ఎప్పుడు ఎస్టాబ్లిష్ అయిందంటే July 1st, 1916లో మనకి దీన్ని ఎస్టాబ్లిష్ చేయడం జరిగింది. సో వాట్ ఆర్ ఇట్స్ మేజర్ ఎయిమ్స్ మీన్స్ ఇట్ ఈస్ ఎస్పెషలీ ప్రమోటింగ్ ద సర్వే. దట్ మీన్స్ దే ఆర్ ఐడెంటిఫైయింగ్ దమ్. ఓకే, and they were especially exploring them. They are doing the research and development activities regarding the rich biodiversity in the British Indian Empire. Okay, so they used to survey the animals, they used to survey the birds, they are exploring for the new wild species. Research is going on regarding the rich biodiversity in the British Indian times only. Okay, so this place was especially zoological survey was established in the place called Calcutta. So Calcutta లోనే మనకి సో జూలాజికల్ సెక్షన్ ఆఫ్ ఇండియన్ మ్యూజియం అనే దాన్ని కూడా సో ఎస్టాబ్లిష్ చేశారు. సో దాని నుంచి మనకి జూలాజికల్ సర్వే ఆఫ్ ఇండియా అనేది 1916లో మనకి సో దీన్ని బ్రిటిష్ వారు ఎస్టాబ్లిష్ చేయడం జరిగింది. ఓకే, సో దట్ ఈస్ అబౌట్ ద హిస్టారికల్ బ్యాక్గ్రౌండ్ ఆఫ్ ద జూలాజికల్ సర్వే ఆఫ్ ఇండియా. ఈ జూలాజికల్ సర్వే ఆఫ్ ఇండియా ఎవరి మినిస్ట్రీలో ఉంటుందమ్మా? మినిస్ట్రీ ఆఫ్ ఎన్వైర్న్మెంట్, ఫారెస్ట్ అండ్ క్లైమేట్ చేంజ్. ఓకే, సో ఈ మినిస్ట్రీ సంబంధించినటువంటి ఈ యొక్క నోడల్ ఆర్గనైజేషన్ ఏంటి? జూలాజికల్ సర్వే ఆఫ్ ఇండియా. దిస్ జూలాజికల్ సర్వే ఆఫ్ ఇండియా ఆల్సో రీసెంట్లీ దే డిస్కవర్డ్. సో దెర్ ఇస్ ఎ బ్యాట్, బ్యాంబూ బ్యాట్ అనేటువంటి ఒక బ్యాట్ని డిస్కవర్ చేశారు. ఓకే, సో దిస్ వాజ్ ద ఇండియాస్ ఫస్ట్ బ్యాంబూ డ్వెల్లింగ్ బ్యాట్. ఓకే, సో దీన్ని ఎక్కడ డిస్కవర్ చేశారమ్మా? మనకి మేఘాలయాలో మనకి దీన్ని డిస్కవర్ చేయడం జరిగింది. ఓకేనా, సో అట్లాగే దే ఆల్సో డిస్కవర్ 2 ఈల్ స్పీషీస్. ఓకే, ఈల్ అంటే ఏంటమ్మా? దీస్ ఆర్ ద ఆక్వాటిక్ యానిమల్స్. సో దే విల్ గివ్ ఎలక్ట్రిక్ షాక్ని కూడా ఇవ్వడం జరుగుతుంది. సో దిస్ మెరైన్ ఈల్స్ని జూలాజికల్ సర్వే ఆఫ్ ఇండియా రీసెంట్గా డిస్కవర్ చేసింది. సో 2 ఇంపార్టెంట్ మెరైన్ స్పీషీస్ ఆఫ్ మెరైన్ ఈల్స్ వేర్ డిస్కవర్డ్ బై ద జూలాజికల్ సర్వే ఆఫ్ ఇండియా ఇన్ ద రీసెంట్ టైమ్స్. ఓకే, ఈ యొక్క జెడ్ఎస్ఏ యొక్క హెడ్ క్వార్టర్స్ ఎక్కడ ఉందమ్మా? కోల్కతాలో ఉంది. ఓకే, సో అట్లాగే ఇంకా జూలాజికల్ మ్యూజియంస్ అన్నీ కూడా మనకు కలకత్తాలో కనిపిస్తాయి. సో దిస్ జూలాజికల్ సర్వే ఆఫ్ ఇండియా హ్యాస్ 8 రీజనల్ సెంటర్స్. సో దాదాపుగా 8 రీజనల్ సెంటర్స్ అనేవి ఇనీషియల్గా ఎస్టాబ్లిష్ అయ్యాయి. బట్ రైట్ నౌ దే ఆర్ ఇంక్రీజ్ టు 16 రీజనల్ సెంటర్స్. దాదాపుగా 16 రీజనల్ సెంటర్స్ అనేవి జూలాజికల్ సర్వే ఆఫ్ ఇండియా వాళ్ళకి ఉన్నాయి. ఓకే, సో దట్ ఈస్ అబౌట్ ద జూలాజికల్ సర్వే ఆఫ్ ఇండియా అండ్ ఆల్సో ద 75 endemic species of the birds. Okay, so as we all know that India is very very rich in the biodiversity of the birds. Okay, and we have almost all 5% of India's bird species were endemic in nature. So endemicity is very much important regarding the biodiversity conservation. ఓకే, సో రీసెంట్గా బయోడైవర్సిటీ కన్జర్వేషన్ బిల్ని కూడా గవర్నమెంట్ తీసుకురావడం జరిగింది. సో బిల్ని తీసుకురావడమే కాకుండా సో వీ హ్యావ్ టు గో ఫర్ ఏ రియలిస్టిక్ అప్రోచ్. ఓకే, సో రియల్ టైమ్ అప్రోచ్ని గవర్నమెంట్ ఆఫ్ ఇండియా పాటించాల్సినటువంటి అవసరం ఉంది. బికాస్ సో వెన్ వీఆర్ డూయింగ్ ద కన్జర్వేషన్ ఆఫ్ బర్డ్స్ ఆటోమేటికలీ వీఆర్ ఇంప్రూవింగ్ ద బయోడైవర్సిటీ ఆల్సో. ఓకే, సో ఇట్లాంటి రియల్ టైమ్ సినారియోస్, రియల్ టైమ్ ఫంక్షనింగ్స్ అనేవి సో గవర్నమెంట్ ఆఫ్ ఇండియా నుంచి ఖచ్చితంగా మనం ఎక్స్పెక్ట్ చేయాలి. అట్లాగే సో ఇట్ ఈస్ ద డ్యూటీ ఆఫ్ ఆల్ ద ఇంపార్టెంట్ స్టాట్యూటరీ ఆర్గనైజేషన్స్ దట్ వర్ ప్రెసెంట్ ఆన్ ద మినిస్ట్రీ ఆఫ్ ఎన్వైర్న్మెంట్, ఫారెస్ట్ అండ్ క్లైమేట్ చేంజ్. సో ఆల్ దిస్ ఆల్సో షుడ్ గో ఇన్ ఏ వెరీ ప్రోగ్రెసివ్ అప్రోచ్ రిగార్డింగ్ ద ఐడెంటిఫికేషన్, ఓకే, రిగార్డింగ్ ద కన్జర్వేషన్ అండ్ ఆల్సో రిగార్డింగ్ ద ప్రాపర్ మేనేజ్మెంట్ ఆఫ్ ద bird species across the India. Okay, so then we can expect a good number of bird sightings in India, so that we are already lost from the decades back. Okay, so decades back నుంచి మనం ఏవైతే బర్డ్స్ని మిస్ అవుతున్నామో సో ఆ బర్డ్స్ అన్నీ కూడా తిరిగి రెజ్యూమినేట్ అయ్యేటువంటి అవకాశం ఎక్కువగా ఉంటుందన్నమాట. ఓకేనా, సో దట్స్ ఆల్ అబౌట్ ద టుడేస్ సెషన్. హోప్ యూ అండర్స్టాండ్ మై లెక్చర్.
సో ఈ టాపిక్ చాలా చాలా ఇంపార్టెంట్ అమ్మా. యూపీఎస్సీకి మనకు ఖచ్చితంగా ఒక అడిగేటువంటి క్వశ్చన్ అయితే ఉంటుంది. సో ఎండమిక్ బర్డ్స్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్. సో అందులోనూ మనం 75 ఇయర్స్ ఆఫ్ ఇండిపెండెన్స్ జరుపుకుంటున్నాం కాబట్టి సో దీని మీద ఖచ్చితంగా క్వశ్చన్ అయితే ఎక్స్పెక్ట్ చేయొచ్చు. ఓకే, సో దట్స్ ఆల్ ఫర్ టుడే. హ్యావ్ ఎ నైస్ డే, టేక్ కేర్. సో మీకు ఏదైనా డౌట్స్ అండ్ క్లారిఫికేషన్స్ ఉంటే ఖచ్చితంగా మనకి యూట్యూబ్ సెక్షన్లో మీరు కామెంట్ చేయండి. సో ఓకే, సో దెట్ విల్ బి యూ కెన్ కామెంట్ ఇన్ ద comment section of the YouTube. Okay, if you like the video, please like it and subscribe for more updates from the Sairam Sampatirao education. Okay, so have a nice day, ma. Take care, see you tomorrow.